ฮู้นักกว่าอาตมาภาพกั๋น อันสตางค์เข้าของเฮาเนี่ย เดือนเดือนนึ่งเนี่ย เข้าเต้าใด เข้านักเข้าน้อย เข้ากี่ตางค์ รายได้ประจ๋ำ รวมไปจ๋นเถิงงานอดิเรก งานพาร์ทไทม์ต่างๆ ตี้เฮาทำอยู่เนี่ย รายได้บริจิจ็อกเนี่ย ได้เต้าใดต่อเดือนเนาะ สมมุติได้ 9,000 เนาะ ทีนี้ได้ 9,000 แล้วออกเหรอ ออกเนี่ย คือถ้าจะฮู้มันได้เต้าใดก็ต้องจดไว้ ได้จากนี้ จากนี้ จากนี้ สิ้นเดือนมาก็สรุป ออกก็เหมือนกั๋น จะฮู้มันออกเต้าใดเนี่ย มันก็จ๋ำเป๋นต้องจด ออกตี้มันจะต้องออกหลักๆ ก็คือเรื่องกิ๋นเนี่ย ซื้อกับข้าวกับป๋าวันละเต้าใด ครอบครัวเฮา ป้อแม่ลูก หรือมีอุ๊ยตวย มีหลานตวย มีลูกสองคนสามคนก็ว่ากั๋นไป 100 อยู่ก็ต่อวันเนี่ย จะต้องมานั่งกึ๊ด ถ้า 100 อยู่เนี่ยก็เดือนละ 3,000 ถ้า 100 บ่อยู่ต่อวัน บางครอบครัวนี่วันละ 200 ในก้ากับข้าว ก็ตกเดือนละ 6,000 ปู้นน่ะ ถ้าเงินเดือน 9,000 เนี่ย รายได้ 9,000 เนี่ย จ่ายไป 6,000 เนี่ย ยอกไป โอ้โห เกินกึ่งอะนะ ท่านผู้ฟัง เกินกึ่งเนี่ย ถ้ากิ๋นนักล้ำไป เฮาก็ต้องมาผ่อนะ กิ๋นนักล้ำไปก็ต้องมาผ่อ ผ่อส่วนไหน ผ่อว่ากิ๋นอะหยังแปงไปก่อน เพราะสาระก๋านกิ๋นแต๊ๆ หื้อมันอิ่ม แล้วก็เน้นคุณค่าทางโภชนาการ ก็ต้องลดก๋านกิ๋นลง บริจิจ็อก ก็เหมือนละอ่อนลูกศิษย์ของอาตมาภาพตี้มันเป๋นขยมอะ มันมาเล่าหื้อฟัง ต๋อนนั้นมันยังบ่มีครอบครัวเตื้อ เป๋นบ่าวแผ้วนะ เป๋นหนุ่มน้อยเนาะ จบเฮียนมาหมาดๆ แล้วก็ไปเยียะก๋านอะ เวลาไปเยียะก๋านแม่ตอนเนี่ย ก็เอาละชาไข่มุกเนี่ย กิ๋นข้าวตอนเสร็จก็ชาไข่มุก น้ำหวงน้ำหวาน อย่างของเปิ้นน่ะนะ 10 บาท 20 บาท ตึงวันอะ เมื่อแลงมาก็เบียร์ เบียร์กระป๋องนึ่งนี่เนาะ หมอนี่เป๋นขยมตี้ค่อนข้างตี้จะเกเรเกเสหน้อยนึ่ง คนอื่นเปิ้นบ่กิ๋นบ่ดื่มนะ มันกิ๋นมันดื่ม นั้นก็กึ่งวันอะ แต่บ่ากองมันมีลูก มันบอกว่าเลิกเลยพระอาจ๋ารย์ เนี่ยหยัง ก็ต้องเอาสตางค์ไปซื้อผ้าอ้อม สตางค์ไปกึ๊ดเถิงเรื่องอนาคตของลูก เลิกกิ๋นเลย แม่ตอนก็บ่กิ๋นละ ชาไข่มุก แม่แลงมาจะมากิ๋นเบียร์ก็บ่กิ๋นละ นะ ลดตังค์ออกลง นะ ลดตังค์ออกลง ไอ้ห้อมตี้มันจะออกอะ ออกโดยบ่จ๋ำเป๋นก็ต้องปิดก๊อกไว้ บ่หื้อมันออก นะ แล้วเรื่องก๋านกิ๋นก็เหมือนกั๋น ถ้าเฮาผลิตได้ นะ ปลูกผักหักไม้ในบ้านเนาะ ผักสวนครัวรั้วกินได้นี่เนาะ ในช่วงวิกฤตนะ การแพร่ระบาดของโรคโควิด-19 หรือว่าโควิด-19 ในช่วงเวลาที่ผ่านมาช่วงต้นๆ เนาะ เฮาจะหันเถิงก๋านวิกฤตของสิ่งของ เวลาคนหยุดงาน บ่มีงานทำ แล้วเปิ้นบ่จ่ายเงินเดือนเนี่ย ตุ๊กข์มากเลย บ่มีอะหยังกิ๋นเลย จ๋ำเป๋นต้องมีนวัตกรรม มีเรื่องตู้ปันสุกขึ้นมา เอาครัวอะหยังไปใส่ มาม่าปลากระป๋องอะหยังไปใส่ แต่มองแหมมุมนึ่ง ท่านผู้ฟัง เฮาสร้างความมั่นคงทางด้านอาหารของเฮา หื้อเกิดขึ้นได้ในบ้านของเฮา นะ ปลูกผักหักไม้ เปลี่ยนจากไม้ประดับเป๋นไม้รับประทานน่ะ เปลี่ยนจากตี้มันกิ๋นบ่ได้นะ เอามากิ๋นได้เนี่ย มันจะเป๋นประโยชน์ หลายคนปลูกนักเต๊อะเนาะ ต้นชาทองว่ะ ต้นว่านมหาเสน่ห์ว่ะ โคตรมหาเสน่ห์ว่ะ ต้นโป๊ยเซียน ต้นสะปะสะเปด แต่บ่ากองเถิงเวลาตุ๊กข์ยากลำบากมา บ่มีครัวกิ๋น ต้นไม้หมู่นี้เอามาคั่วก็บ่ได้ เอามาต้มมาแก๋งก็บ่ได้ สู้ผักกาด สู้กะหล่ำ สู้มะแตงมะถั่ว สู้พริก นะ ตี้ปลูกนี่ก็บ่ได้นะ หมู่นี้นี่เถิงเวลามาตุ๊กข์ยากลำบากวิกฤต เอามากิ๋นได้โล หลายคนก็บอกว่า พระอาจารย์ บ้านผมมันอยู่ในเมือง มันมีพื้นที่เยอะ ก็เปิ้นปลูกในกระถางนะ ปลูกในมะละกอแก๊กได้หมดอะ เดี๋ยวนี้เปิ้นปรับประยุกต์ก๋านปลูกได้ง่าย ปลูกในถุงขาว ถุงดำ หยังไว้เป๋นจ๊อกเป๋นแจ้งได้หมดนะ มันอยู่ตี้เฮาจะเยียะก่อแค่นั้นเองนะ นี่คือฮูแรก ห้อมแรกตี้มันออก ถ้าเฮาประหยัดเรื่องก๋านกิ๋นลงได้เนี่ย ผลิตเองเนี่ยเนาะ ลดก๋านซื้อ ก็มันต้องซื้อเนี่ย ตึงวันเนี่ย สมัยแต่ก่อนบ่ได้ซื้อนะ ข่าจะไคร้ใบมะขูดเนี่ยมันอยู่ในบ้านหมดโล บ่าเดี๋ยวนี้ต้องอยู่กาดหมดอะ หลายคนไปขอเปิ้น เปิ้นบ่หื้อก็โขดนะ วันไหนใค่อยากต๋ำน้ำพริก อยากใค่กิ๋นจิลาบเนี่ยเนาะ ต้องไปขอจะไคร้เปื้อนบ้าน เปื้อนบ้านบ่หื้อ เฮาก็โขด มอกจะไคร้ขี้เปอบ่ได้ก็ขาง เดือดหื้อเปิ้น มอกจะไคร้ขี้เปอบ่ได้ก็ขาง เจ้าของบ้าน เจ้าของจะไคร้ ถ้ามันอู้สวนได้ มันก็บอกว่า โอ้ มอกจะไคร้ขี้เปอบ่ได้ แล้วสูมาขอเยียะหยังเนี่ย สูยังปลูกคนเดียวเองเนาะ เพราะฉะนั้นต้องพลิกฟื้นฮีตบ่าเก่าโบราณนะ สมัยแต่ก่อนเฮาหันอะ ขึ้นบ้านแต่ก่อนเนี่ยล้างเท้าเนาะ มันจะมีอันโอ่งล้างเท้าก่อนขึ้นบ้านเนาะ ก่อนจะล้างเท้าเนี่ย ล้างเสร็จแล้วมันเหลือ เฮาก็เอาไปหดผัก จะมีผักกันตองกา ผักฮ่อม ผักกับลาบอะ เต๋มหั้นอะ อยู่ในกระบะอย่างต่างๆ ตี้เปิ้นวางไว้หั้นนะ เคิ่นไปบ้านแต่ก่อนตู้เย็นบ่มีโล กิ๋นน้ำจากหม้อน้ำอะ หม้อน้ำ ถ้าหม้อน้ำนะ ขี้ไคคู่ขึ้นเหียน้อยเต๋มเบอะหั้นนะ หมู่มอด หมู่เฟิร์นนะ ขึ้นเต๋มหม้อหั้นนะ จะดูแบบ โอ้ มันเย็น มันเย็นนะ ตักกิ๋นนะ ตักกิ๋น แล้วมันเหลือก็เอาไปหดใส่ถ้วยใส่ชามตี้เปิ้นเอาผักไผ่หอมส่วน อะหยังต่างๆ ปลูกไว้ในชามหั้นนะ นี่คือฮีตบ่าเก่า บ่าเดี่ยวนี้บ่มีแล้วนะ อยู่กาดปู้นหมด อยู่ในตู้เย็น ถ้ากาดบ่มีก็บ่ได้กิ๋นละ สมัยแต่ก่อนกาดบ่มีก็ได้กิ๋นนี่ รอบบ้านอะ กิ๋นได้หมดนะฮะ เปิ้นบ่ค่อยได้ปลูกไม้ประดับ แต่เปิ้นปลูกไม้รับประทาน อันนี้ห้อมแรก ห้อมตี้สอง จ่ายค่าไฟเดือนเต้าใดท่านผู้ฟังนะ เดือนเต้าใด ถ้ามันประหยัดได้ก็ประหยัดนะ บางคนนี่เปิดทีวีไปตวยอยู่ห้องครัวปู้นนะ คือทีวีตึงวันนี้หลายคนก็บ่ค่อยได้ดูแล้ว เพราะว่ามันมีแต่ขยะข้อมูลปฏิกูลข่าวสาร อาตมาภาพนี่บ่ดูทีวี แต่ฟังวิทยุ ฟังเป๋นช่วงเวลานะ ฟังอยู่ช่วงเดียวนะ ก็คือช่วงเจ๊า 7 โมงนะ หลังจากจัดรายการวิทยุเสร็จ ไปจ๋นเถิง 8 โมงเต้านั้นนะ มันจะมีช่วงข่าว ก้าวทันข่าว เปิ้นเอาหนังสือพิมพ์มาอ่านหื้อฟัง มีเรื่อง Good Morning อาเซียนเนี่ยละ ฟังข่าวก็ได้ประโยชน์กับเฮา ถ้ามันประหยัดได้ไฟได้ก็ประหยัดน้ำเนาะ ประหยัดน้ำได้ก็ประหยัด อันนี้ห้อมตี้มันจะต้องออกคือก้าน้ำก้าไฟแต่ละเดือน มันแปง อันตี้สอง นอกจากก้ากิ๋นก้าน้ำก้าไฟแล้ว ก้าน้ำมันรถ ก้าน้ำมันรถ เดือนเต้าใด จะไปไหนมาไหนก็ต้องวางแผนการเดินทาง บ่ใจ้ใจ๊อารมณ์ความรู้สึกเนาะ อันตี้สาม ก้าโทรศัพท์ ก้าเติมอินเทอร์เน็ตนะ แถมอันนึ่ง ก้าอันหวย ก้าเหล้า ก้าบุหรี่ หลายคน บ้านหลายคนก็ยังยุ่งกับอบายมุขอยู่ อันตี้มันบ่จ๋ำเป๋นคือมันบ่ได้กิ๋นแล้วมันบ่ต๋ายเนี่ยนะ มันบ่ได้เหมือนข้าวนะ เฮาก็ออกไปนะ เหล้า ลดไป เลิกไป ละไป อบายมุขต่างๆ บุหรงบุหรี่ซองเต้าใดบ่ฮู้เนาะ โอ้ แปง ก็เลิกไป ละไป ถ้าหันอย่างเงี้ย เฮาจดรายรับรายจ่ายอย่างอี้นะ มันจะทำหื้อเฮานั้นเป๋นคนตี้จะซื้ออะหยังมันต้องกึ๊ด จะอดจะออมอย่างนั้น แต่ถ้าเฮาบ่จด บ่ผ่อ บ่กอย เฮาบ่หันหยังเลยว่า ได้เต้าใดออกเต้าใด ใจ๊กับอะหยังไปนัก อะหยังสำคัญจ๋ำเป๋น อะหยังบ่สำคัญจ๋ำเป๋นนะ ก๋านได้เฮียนฮู้เรื่องนี้ ท่านผู้ฟัง ก๋านฮู้ต้นทุนของชีวิตเนี่ย มันจะนำไปสู่ก๋านฮู้จักกึ๊ดฮู้จักใจ๊ ก๋านฮู้จักกึ๊ดฮู้จักใจ๊เนี่ย มันจะนำไปสู่ก๋านลดรายจ่าย ก๋านเพิ่มรายได้นะ ฮู้ต้นทุนของชีวิต ฮู้ต้นทุนของชีวิต จะนำไปสู่ก๋านฮู้จักกึ๊ดฮู้จักใจ๊ ก๋านฮู้จักกึ๊ดฮู้จักใจ๊นี้ มันจะนำไปสู่ก๋านลดรายจ่าย ก๋านเพิ่มรายได้ ท่านผู้ฟัง อันอาตมาภาพก็สอนละอ่อนเนาะ ว่ามันมีหลักของก๋านทำบัญชีครัวเรือนอยู่เน่อ สามอย่างนะ นึ่ง ฮู้จด คือทำบัญชีประจ๋ำทุกวัน ต๋อนแม่แลงมา เลิกมา อันจดละ ก่อนนอนบันทึกเลย จ่ายก้าหยัง ได้หยังมาพ่อง ฮู้จด อย่างอาตมาภาพของวัดนี่ก็ทำเป๋นก๋านบัญชีรายรับรายจ่ายของวัดประจ๋ำวัน วันนี้ได้เต้าใด ก็มีคณะกรรมการจะเป๋นละอ่อน บ่าเดี่ยวนี้ซ้ำง่าย มันอยู่ใน ตั้งกลุ่มขึ้นมาในกลุ่มไลน์ กลุ่มเฟซ กลุ่มคณะกรรมการวัดนะ เฮาก็ได้มาเต้าอี้เน่อวันนี้ เฮาก็ลงไปหื้อเปิ้นได้ดู กี่บาท กี่บาท ได้มาจากไหนพ่อง พิมพ์หรือเขียนลงไปในช่องหั้น จ่ายไปเต้าอี้เน่อ ซ้ำง่าย บ่าเดี่ยวนี้ถ่ายรูปบิลส่งไปในไลน์หั้น ในกลุ่มหั้น ถ่ายชั่ว ละอ่อนก็จดไว้ บันทึกไว้นะ คณะกรรมการเปิ้นก็ผ่อกอยก็บันทึกเก็บไว้ เถิงสิ้นเดือนมาก็จะสรุปว่า เดือนนี้ได้มาเต้าอี้ จ่ายไปเต้าอี้ จ่ายกับอะหยังนักพ่อง เถิงวันนี้เต้าตี้ดูนี่ก็คือ จ่ายก้าน้ำมันนะ เหตุตี้น้ำมันนักเพราะนึ่ง น้ำมันใจ๊สูบน้ำนะ เอามาใจ๊ แต่ก่อนใจ๊โซลาร์เซลล์ แต่เผอิญว่าแป๋งห้องน้ำใหม่ ก็เลยเอาโซลาร์เซลล์ตี้สูบน้ำเนี่ยไปใส่ห้องน้ำ แล้วก็เอาอันตี้สูบน้ำเครื่องยนต์เนี่ย เอาเครื่องยนต์กลไกเครื่องยนต์เบนซินเนี่ย สูบน้อยๆ เนี่ยมาใจ๊สูบน้ำ มันก็เลยเปลือง เปลืองน้ำมันรถ ออกไปหั้นไปนี่มัน อันนี้เป๋นต้นเนาะ นี่คือฮู้จด ทำบัญชีเป๋นประจ๋ำตึงวัน สอง ฮู้จริง ฮู้รายรับรายจ่ายของตั๋วเก่าว่า ฮับเต้าใดต่อเดือน ฮับมาจากไหนพ่อง จ่ายเต้าใดต่อเดือน จ่ายไปกับอะหยังพ่อง ฮู้จริง อันตี้สาม ฮู้จ่าย ฮู้จ่ายนี่ก็คือมันจะทำหื้อ หลังจากตี้เฮาฮู้จด ทำบัญชีเป๋นประจ๋ำตึงวันแล้ว ฮู้จริงก็คือฮู้รายรับรายจ่ายแล้ว มันจะทำหื้อเฮานั้นฮู้จ่าย ก็คือใจ๊เงินเป๋น หันเงินออม จ่ายเต้าตี้จ๋ำเป๋น อันตี้บ่จ๋ำเป๋นก็บ่จ่ายนะ ทำหื้อประหยัดนักขึ้น บางคนนี่บ่ใจ้อย่างอั้นนี่ ท่านผู้ฟัง กำสตางค์ไปกาด 200 เนี่ย กะว่าจะไปซื้อกับข้าวมากิ๋นเมื่อแลงเนี่ย คลองถมเนี่ย แต่บ่ากองไปเถิงกาด ไปหันเสื้อผ้า ไปหันเกิบ ไปหันกระเป๋า ปะใส่เปื้อน เอายืมเปื้อนไปซื้อแหมเนี่ย จาก 300 เป๋น 1,000 เนี่ย มันก็บ่ได้ละ มันต้องจ๋ำกัดจ๋ำเขี่ยมอกอั้นเนาะ นี่คือหลักก๋านทำบัญชีครัวเรือน ตี้อาตมาภาพสอนละอ่อน เอาง่ายๆ ก็คือฮู้จด ฮู้จริง ฮู้จ่ายนะ ฮู้จดคือทำบัญชีเป๋นประจ๋ำตึงวัน ฮู้จริงก็คือฮู้รายรับรายจ่ายของตั๋วเก่า ฮู้จ่ายก็คือใจ๊เงินเป๋น หันเงินออม ทีนี้ท่านผู้ฟัง มันมีสูตรของมันนะ เพลิดเพลินกับบัญชีคือ ฮู้จด ฮู้จริง ฮู้จ่ายจะไม่จนนะ ฮู้จด ฮู้จริง ฮู้จ่ายจะไม่จน อันนี้เป๋นธรรมะอันตี้สองในธรรมะตี้เปิ้นบอกว่าพอเพียง ธรรมะเพื่อความมั่งคั่งและมั่นคงของชีวิต อันแรกคือฉลาดบริหารเงิน อันตี้สองคือเพลิดเพลินกับบัญชี มันตึงดีแต๊ ก๋านจดบัญชีครัวเรือนเนี่ย จดมีเป้าหมายเพื่อหื้อเฮาได้ฮู้คิง ฮู้ว่าเฮาใจ๊เงินไปกับอะหยังตี้มันบ่ใจ้ประโยชน์ ฮู้ว่าเฮาได้มาจากไหน จะต้องหาเพิ่มมอกใด เฮาปอใจ๊หรือบ่ปอใจ๊นะ คือมันต้องทำบนฐานข้อมูลน่ะ ทำบนฐานของความรู้มากกว่าทำบนฐานของความรู้สึกเนาะ แต่ตึงวันนี้มันใจ๊ความรู้สึกเป๋นตั๋วตั้ง มันบ่เป๋นข้อมูลตี้มันชัดเจน แต่ถ้าเป๋นข้อมูลอย่างนี้ปุ๊บ เป๋นข้อมูลเชิงประจักษ์ มันเป๋นวิจัยนะ เพื่อก๋านพัฒนาเนาะ R&D เนาะ วิจัยเพื่อก๋านพัฒนา เฮาเยียะคนเดียว เฮาฮู้คนเดียว เฮาปรับเปลี่ยนพฤติกรรมคนเดียวนะ มันเป๋นประโยชน์ อันสองข้อเนาะ พอเพียง ธรรมะเพื่อความมั่งคั่งและมั่นคงของชีวิต อันแรกก็คือเพลิดเพลิน ฉลาดบริหารเงิน อันตี้สองนี้คือเพลิดเพลินกับบัญชี อันตี้สาม ท่านผู้ฟังนะ หลีกหนีอบายมุขนะ หลีกหนีอบายมุข อาตมาภาพก็สอนละอ่อนว่า อบายมุขเนี่ยมันแปลว่าปากทางแห่งความเสื่อม หรือว่าปากทางแห่งความฉิบหาย อบายะแปลว่าเสื่อมนะ มุขะแปลว่าปาก อบายมุขรวมกั๋นก็คือปากทางแห่งความเสื่อมนะ ปากทางแห่งความฉิบหาย อบายมุขนี้มันมีอยู่หกอย่าง ท่านผู้ฟัง นักปราชญ์เปิ้นเปรียบอบายมุขทั้งหกอย่างนี้เหมือนกับผีหกตั๋ว อาตมาภาพก็บอกว่า ถ้าครอบครัวไหนบ้านไหนมีผีหกตั๋วนั้น มีผีหกตั๋วนี้บ้านนั้นนะ ครอบครัวนั้นก็จะบ่มีความสุข ก็เลยบอกละอ่อนว่า เฮาเกยได้ยินก่อผีค่ำบนคนค่ำลุ่ม เฮากั๋วผีก่อเนี่ยนะ ละอ่อนบอกว่า กั๋วข้า กั๋วครับเนี่ยนะ กั๋วผีเนี่ยนะ เพราะฉะนั้นก็ต้องหลีกหนีผีหมู่นี้นะ ต้องไล่ผีหมู่นี้ตี้มันอยู่ในบ้านในจองของเฮาเนี่ยออกไป เฮาลองมาผ่อลอว่าครอบครัวของเฮามีผีหกตั๋วนี้ก่อเนาะ ละอ่อนจ้วยกั๋นวิเคราะห์ แล้วก็บอกเขาไปเป๋นข้อๆ นะ อย่างตี้บอกว่าอบายมุขนี่มันแปลว่า ปากทางแห่งความเสื่อม หรือว่าปากทางแห่งความฉิบหาย มีอยู่หกอย่าง นักปราชญ์เปิ้นเปรียบอบายมุขทั้งหกอย่างนี้เหมือนกับผีหกตั๋วนะ มีหยังพ่องท่านผู้ฟัง เปิ้นบอกว่า ผีตั๋วตี้หนึ่งนะ ชอบดื่มสุราเป็นอาจิณ ไม่ชอบกินข้าวปลาเป็นอาหาร ผีตั๋วตี้สองชอบเที่ยวยามวิกาล ไม่รักลูกรักบ้านรักเมียตน ผีตั๋วตี้สามชอบเที่ยวดูการละเล่น ไม่ละเว้นบาร์คลับละครโขน ผีตั๋วตี้สี่คบมิตรชั่วมั่วกับโจร หนีไม่พ้นอาญาตราแผ่นดิน ผีตั๋วตี้ห้าชอบเล่นการพนัน สารพันถั่วโปไฮโลสิ้น ผีตั๋วตี้หกเกียจคร้านการทำกิน มีทั้งสิ้นหกผีอัปรีย์เอย อาตมาภาพก็บอกละอ่อนว่าเนี่ย เฮาลองมาผ่อลอว่า ครอบครัวของเฮาเนี่ยมันมีผีหกตั๋วนี้หลอกหลอนอยู่ก่อ ถ้ามีผีหกตั๋วหลอกหลอนอยู่ ต้องไล่ผีหมู่นี้ออกไปนะ เนี่ยเนาะ ผีแรก ผีตั๋วตี้หนึ่ง ผีตั๋วแรก ก็คือผีขี้เหล้านะ ป้อแม่ใผดื่มเหล้าพ่องยกมือขึ้น ก็ยกขึ้น ขึ้น เพราะฉะนั้นเฮาต้องไปจ้วยกั๋นนะ ไปจวนป้อแม่เลิกเหล้าเน่อลูกเน่อ เป๋นโพธิสัตว์น้อย ชวนป้อแม่เลิกเหล้า เนี่ยเนาะ คือเปิ้นเลิก เปิ้นลดเหีย เปื้อลูก หลายคนก็เลิกได้แต๊นะ หลายคนเลิกได้ก็ย้อนลูก ลูกขอนะ ลูกขอ อันคนอื่นอาจจะบ่ได้ แต่ถ้าลูกขอเนี่ยได้ เพราะลูกนั้นเป๋นแก้วต๋าดวงใจ๋โลก บางคนเปิ้นฮักลูก เปิ้นก็เลิกแต๊นะ กับลูก แต่ถ้ามีผีข้อนี้อยู่เนี่ย โอ้ มันจะตุ๊ก ผีสุรานี่นะ ครอบครัวบ่เป๋นสุขอะนะ อันตี้สอง ผีแอ่วเมื่อค่ำเมื่อคืนนะ ดึกดื่นกลางคืน บ่เข้าบ้านเข้าจอง แอ่วไป ค่อยไป ไป ไปนะ ดึกดื่นกลางคืน อันนี้ก็เป๋นผีตี้เป๋นครอบครัวตี้ตุ๊กข์เหมือนกั๋นนะ เป๋นผีตี้มาทำร้ายครอบครัวตี้ตุ๊กข์ ใผขี้แอ่ว ป้อแม่ใผขี้แอ่ว ปี้น้องใผขี้แอ่ว ก็จะต้องไล่ผีตั๋วนี้ออกไป ผีตั๋วตี้สาม เป๋นผีชอบเที่ยวดูการละเล่น เธคผับ ผับบาร์ คาราโอเกะ ร้านอาหาร สถานบันเทิง เปิ้นมีงานฤดูหนาว งานฤดูฮ้อนนะ ไปหมด จวนมาวัดนี่เหมือนจักแมวออกจากสาด แต่จวนไปเธคผับ ผับบาร์ คาราโอเกะนี่ โป้โต้ นะ ถ้าบ่จวนนี่โขดนะ จวนมาวัดนี่โขด สูมาจวนข้าอย่าง สูยังไปคนเดียว เวลาใผจวนไปวัดเนี่ย บางคนก็โขด สูยังไปคนเดียว มาจวนข้าอย่าง แต่เวลาไปกิ๋นเหล้า ไปแอ่ว ไปเล่นเนี่ยนะ ถ้าบ่จวนนี่โขด โอ้ บ่าเดี่ยวนี้บ่ฮู้จักกั๋นละเนาะ กิ๋นเล่นแอ่วนี่บ่จวนกั๋นเลยเนาะ เนี่ย โขดนะ จวนไปวัด จวนไปวัดนี่โขด บ่จวนไปผับนี่โขด แน่ อันนี้ก็ ท่านผู้ฟัง อันนี้คือผีตั๋วตี้สาม ผีตั๋วตี้สี่คือคบมิตรชั่วมั่วกับโจร หนีไม่พ้นอาญาตราแผ่นดิน ก็สอนละอ่อนว่า โอ้ เฮาต้องคบเปื้อนคบฝูงดีๆ เปื้อนฝูงดีๆ อย่างใดก็คือเปื้อนตี้บ่ปาเฮาไปกิ๋นเหล้าเมายานะกะ บ่ปาเฮาไปสูบบุหรี่ บ่ปาเฮาไปฮ้ายไปด้าน ไปลักไปจกเปิ้น ปาเฮาไปดีไปดักอะนะ อันนี้คือต้องคบดีๆ ถ้าคบเปื้อนบ่ดีก็บ่ดีอะ ก็เลยยกกำสุภาษิตกำพังเพยของคนบ่าเก่า หื้อละอ่อนได้ท่อง ก็คือ คบคนพาลพาลไปหาผิด คบบัณฑิตบัณฑิตพาลไปหาผล คบแฮ้งเป๋นแก๊ง คบก๋าเป๋นก๋า เปิ้นว่าอย่างอั้นนะ ผีตั๋วตี้ห้าชอบเล่นการพนันนะ ครอบครัวไหนเล่นการพนันพ่อง ยกมือขึ้น ก็ยกกั๋นพึบนะ เล่นอะหยังพ่อง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์